จะแสบมากเลยโอ้คงจะแสบมากเลยคงจะแสบมากเลยพี่น้องยินดีต้อนรับสู่สารวีซ่าเด้อวันนี้เรามากินส้มตำเห็นบอกมันสิเหงื่อเหงื่อข่อยอีกแล้วพี่น้องอยู่บนเวทีเขากับสะดงแสดงอะไรกันตอนนี้เราก็มากินพี่น้องเนี่ยส้มตำข่อยแล้วเนี่ยไม่รู้ว่าจะเผ็ดทะลุโลกอีกหรือเปล่า กินยำไรกับเผ็ดยำนั่น ของป้าแกจะแสบเนาะแสบปะแสบอยู่สวัสดีค่ะสวัสดีค่ะนี่ของข่อยได้พี่น้องใช่ไหมคะเอาโลดเอาโลดเพื่อนแสบนี่อะไรไม่รู้สองชิ้นแล้วกันบอบอเอาเลยเป็นให้กัน next one เอาแบบนี้เอาเผ็ดนะเอาส้มหวานหิวพี่น้องมาเด้อส้มตำอากาศอยู่ที่29องศาแต่ว่าร้อนมากแล้วก็มากินกันน้ำก็บ่ได้มากพี่น้องเด้อก็มีหมูวิวข้างหลังสวยพี่น้องข้างหลังเป็นเวทีเห็นบ่ตำปูมาเด้อใส่มือเลยคนกระไรได้ปีนี้ห่อนแห้งน้องมาใช้ค่ะนี้ เสียงอาจจะดังหน่อยนะจ๊ะ One more dances there's gonna be one more from the Ministry of Culture today it's gonna be one of the one of the นางงามกับพระสื่อผัดไทยของนางthey're gonna play some rhythmic Thai songเวทีเขาจะแสดงเดี๋ยวจะตัดเป็นสองคลิปคลิปการแสดงกับคลิปเดินซื้อของกินของด้วยน้องน้องงานมาแล้วผัดไทยน่าอร่อยมากเลยน้องดูสิWhich is at the left side of the stage, and at 18:30 we will tell who is the winner of the Thai ticket from Thailand. And we will have one tomorrow too. So it's a second time for you to participate to the tombola.ปรุงชุบแป้งทอดจิ้มๆกันหน่อยน้องมาเด้อปรุงชุบแป้งทอดกระแซ่บน้องหอนหลายกว่าเราจะร้อนขนาดนี้แซ่บอยู่เด็ดมากเผ็ด I see you in Thailand you go to Thailand sometime yeah yeah I see you there yeah I think possible yeah you know whatกุ้งน่างามพี่น้องก็มีน้ำจิ้มแซ่บไม่ได้จ้ะพี่น้องก็อย่า
ากเสื้อได้ว่าสิห่อนขนาดนี้ก็ไว้เลยพี่น้องก่อนก็ได้กินเหล้าก่อนก็ได้ไปอันยังก่อนไปเอาน้ำแข็งใสมากินพี่น้องหวานWhich means that we also have a very large massage salon at the back of the group class, which we invite you to visit and that you enjoy some time over there. We also have the Thai learning center where you can see some umbrella painting, food carving, and also face painting for the children.ตอบเพชรมือก่อนไปโอเคไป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 They are selling some handmade objects. Mong là mang tập hợp biểu diễn phong, nữ dùng chặt ngàn, ngàn thay. Thai women, vua pha mạc rồi. Đó cứ sẽ có 2-3 tiền. The possibility to have a baby. So these women get the same chance to have a life and give a good education to their children as well.We have to stand from the BKB and the BKB. We are going to sell also t-shirts for a group for charity. I invite you to go and see them also. And of course, we thank our sponsors, which are Pure Thai and Pure Thai for the nice decoration. The man and the man and the man and the podium. Tell for when now, stop it. You guys stop it.And so that the counter live band Mahanakorn feels. Sehr gerne mit Blumen in einer kleinen Garage in der Tempel in Mechelen, war unterdessen gekannt in der Thaise Gemeinschaft. Ich sage euch ein bisschen der Thaise Gemeinschaft. Dann habt ihr ein bisschen Idee, was für eine Art Musik es ist. Und kommt euch in der Real-Life-Fakultät. Straks ist noch eine Thai-Demonstration, war auch ein.So the next highlight on our stage will be the performance from a band called Mahanakorn. Their story started behind the garage of the Thai temple Wattamapattit, and some friends just decided to create and to entertain and make people happy by playing Thai music.They started with some small concerts and with the Thai, you know, the Thai community is big, so they get to know each other, and now they are here with us on stage. You will see they will bring a lot of atmosphere. They like to make Thai songs that Malini pronounce them.ทิ้งเข่าแล้วก็ติดมือพี่น้องแค่คนเดียววันคูปอง10บาทเหรอฮะวันคูปอง10บาท
วันทางอยู่วันอามันนี่อยู่ครับเป็นอยู่บ่ายทำไมจุเพย์ไปฟุตเต้นเขียนวิทย์เต้นกูปองไปคนวิทย์ทรีนี่คือ second tree นี่คือจุดไอฟูเลสชอบดีครับชอบดีครับเพชรพี่น้องก็ยาวจิตนี่ชื่อได้ซะขาดใจน้องว่าเจ็บพวกมอยาญี่ปุ่นมานางไก่พี่น้องครับครอบครัวญี่ปุ่นแสบปากเลยพี่น้องกินกุ้งมันน้อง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 เบอร์ยังแซ่บบ่อันไทยโอ้เฮ็ดพี่น้องหมอยี่หรอแซ่บแบงค์เดี๋ยวใส่ชิลิมเบียน้องเป็นโคตรมากเลยพี่น้องกินปูน้องจ้าปูเจียวเจ้าเขาเป็นหมื่นคนเด็ดจริงๆกิโลเมตรเดี๋ยวกินแล้วก็จะได้ไปหาอันนี้งก็ตายเขาผ่อนให้ไปลองเบิ้งจักหน่อยดิเซียบริฮอตนะปีนี้ร้อนมากเลยพี่น้องจ๋าไม่กอดหอดที่บ้านเฮาเลยพี่เหนียวเช่นมือพี่น้องหลุกเล่าอย่างนั้นข้าวจ่าวิเคราะห์ติดมือก็เหลือมีอย่างน้อยถึงเวทีแซ่บน้องแซ่บด้วยเผ็ดหอมความที่เขาหน้าห้องหรือมิตรเทศกาลพี่น้องเฮ้ยพยายามมาเที่ยวเบลเยียมได้จากมิตรเทศกาลตัวติดตลอดมิตรการไทยกับมิตรการฝรั่งกับนี่หาจะเงื่อนไว้ตัดร้อนหลายบนเวทีก็ถามอากาศร้อนไหมครับร้อนใจหรือใจร้อนโอ้ยไปยังไงมาขึ้นมา
อะไรพี่น้องเนื้อหมดแล้วเนื้อติดมือตายแล้วไหนกุ้งก็ยังเหลือที่กันคลิปหนาที่พี่น้องด้วยว่าจะพาไปเที่ยวอะไรไปกินอะไรไปเก็บอะไรผลไม้ผลไม้ตอนนี้หนาร้อนแล้วก็จะมีของเก็บมาฝากพี่น้องหลายอยู่พี่น้องห่อนหลายจะว่ามึนถึงห่อนถึงเป็ดพี่น้องที่กันคลิปหน้าถ้าชอบก็อย่าลืมกดไลค์กดติดตามถ้าไม่ชอบก็กดไม่ไลค์ไม่เป็นไรพี่น้องเด้อลาไปก่อนสวัสดีจ้ะบ๊ายบายพี่น้องห่อนหลายจะมาหาน้ำแข็งใสน้ำแข็งหมดตายแล้วไม่ได้กินแน่ของข่อยพี่น้องในหม้อบอกว่าหมดแล้วโชคดีที่เหลือนิดเดียวเดี๋ยวมานะคะแป๊บนึงนะคะน้ำแข็งนะพี่น้องนั่งง่ามไปได้อย่างก็ขนมครกมาพี่น้องจ๋าชิมซิเทสซิอร่อยหรือเปล่าห่อนอยู่นั่งวะแซ่บปะหาเหรียญพี่น้องเขาคือให้หลายแต่พี่แกให้เยอะมากเลยนางงามก็ไปรู้จักที่ซื้อมาแม่นไปเจอแฟนคลับหรือเปล่าพี่น้องไปเจอแฟนคลับแล้วก็เขาให้มาเยอะหรือเปล่าพี่น้องดูซิเยอะมากเลยนางกินดูก่อนขอกินส้มตำไปกับอิ่มพี่น้องส้มตำแล้วก็ตามด้วยอะไรนะของหวานไม่ได้เฮ็ดคลิปซ้ำกินของหวานนางงามมากินของยังก็หอนนั่งวะแซ่บปะมันแซ่บกว่าของฮอลแลนด์มันไม่ค่อยแซ่บแซ่บมากๆแซ่บมากๆนั่งวะเขายาวหนาห่างก็ไปหนองเอ้ยไปยาวเด้อห่อนประเดี๋ยวจะยาวออกบ่บ่นี่ห่อนพี่น้องห่อนแดดมันบรรยากาศเด้อพี่น้องเด้อนี่บรรยากาศหนาโรงแรมเลยตึกเป็นจ่าโรงแรมก็โบราณพี่น้องโบราณทรงคุณค่ามากพี่น้องจ๋าสวัสดีครับพี่น้องสวัสดีครับพี่น้องโชคดีไปสื่อของหวานมันมีอันน้ำแข็งนิดน้อยก็เลยให้พี่น้องจ้าอ่ะล่ะแค่นี้เดี๋ยวขอจะเสี้ยมมึงกูขอจะเสี้ยมมึงก่อนนะมันจะแสบบ่เป็นไส้อะไรอ่ะน้องมีไส้เป็นข้าวโพดกับต้นหอมพี่น้องนี่เด้อหอนไปดาวทุกทีและดาวบางก็รักบางก็